언리얼 방만득입니다. 오늘은 텍스트를 활용하여 회전하는 텍스트와 오퍼레이터를 이용한 회전 객체를 만들도록 하겠습니다. 언리얼 엔진을 실행, 모션 디자인 플러그인을 설치하고 새 맵을 열어 모션 디자인을 실행해줍니다. 기본 환경과 모션 디자인 아웃라이너를 추가해 주겠습니다. 디테일 탭을 다시 세팅해 줍니다. 준비가 끝났다면 링을 추가해 줍니다. 링의 스케일을 늘려 카메라 밖으로 나가지 않는 정도의 크기, YZ 스케일을 6.5배로 바꿔주겠습니다. 원을 Y값 90도 돌려주겠습니다. 돌출값을 주기 위해 오퍼레이터를 켜서 들어가겠습니다. 모디파이어에 익스트루드가 있습니다. 깊이를 30 주겠습니다. 중앙으로 맞춰야 편하니 익스트루드 모드를 중앙으로 설정하겠습니다. 링을 잠시 꺼두고 텍스트 액터를 추가합니다. 내용은 모션 디자인 튜토리얼로 적어주고 글씨체를 변경하겠습니다. 글씨체를 추가하는 방법은 폰트를 콘텐츠 브라우저로 끌고 오면 됩니다. 정렬하겠습니다. 다 되었다면 글씨의 익스트루드 값을 10 주겠습니다. 클로너 액터를 추가해 디폴트 큐브를 삭제하고 넣어보겠습니다. XY1, Z값만 3으로 바꿔보면 글자 전체가 하나의 액터로 인식되었다는 것을 알 수 있습니다. 각각의 글자를 인식할 수 있도록 변경해야 합니다. 모델링 모드를 들어와서 글자를 하나하나 찢어주겠습니다. 모델링 모드 X폼에 변환이 있습니다. 스태틱 모드로 변환하면 글자가 하나씩 분리됩니다. 클로너 바깥으로 나와졌으니 다시 클로너에 넣어주면 한 글자씩 들어가는 것을 알 수 있습니다. 20글자이므로 클로너의 레이아웃을 Y만 20으로 변경하고 글자 간격을 줄여보겠습니다. 순서가 맞지 않으니 아웃라이너의 이름을 변경하고 글자 순서를 맞춰주겠습니다. 스킵하겠습니다. I가 위치가 이상하니 피벗 편집을 해서 위치를 맞춰줍니다. 스킵하겠습니다. 다 정리했다면 띄어쓰기가 안 되어 있는 것을 알 수 있습니다. 처음과 중간중간에 띄어쓰기가 있어야 할 위치에 빈 그룹을 넣어 자리를 만들어 주겠습니다. 띄어쓰기가 되었습니다. 이제 총 23글자입니다. 레이아웃 Y값을 23으로 바꾸면 모든 글자가 다 나오게 됩니다. 이제 클로너를 서클로 바꾸고 수량을 23개를 넣어줍니다. 글자와 순서가 거꾸로 되어 있으니 Y 스케일을 음수로 바꿔줍니다. 정리가 되었다면 아까 꺼둔 링을 켜줍니다. 링의 크기에 맞춰 클로너 지름을 늘려주겠습니다. 글자 크기를 맞추기 위해 클로너 스케일을 변경하고 다시 반경을 늘려주겠습니다. 위치와 지름을 맞춰주겠습니다. 글자 사이의 간격이 너무 넓으니 글자를 46글자로 바꾸겠습니다. 그래도 넓으니 69글자로 바꾸겠습니다. 좋습니다. 재질을 추가하기 위해 콘텐츠 브라우저에 스타트 콘텐츠를 추가해 주겠습니다. 스타트 콘텐츠 매테리얼의 베이지 궤를 링에 넣어 주겠습니다. 글자들에는 메탈 크롬을 넣어 주겠습니다. 한 번에 잡고 다 넣어주면 됩니다. 이제 클로너의 자동 회전 값을 주겠습니다. 오퍼레이터의 애니메이터를 눌러줍니다. 타임을 추가하고 프로퍼티의 로테이션 값을 추가합니다. 앰플리튜드 Z 값을 360으로 변경해줍니다. 사이클 듀레이션을 30으로 변경하겠습니다. 이것도 빠르니 50으로 변경하겠습니다.
마지막으로 중앙에 텍스트를 하나 추가하기 위해 클로너와 링을 아래로 내려줍니다. 텍스트 액터를 추가하고 글씨체 변경, 정렬 및 스케일을 조절하고 돌출 값을 10 줍니다. 언리얼 글자를 넣어주겠습니다. 크기를 적당히 맞춰주겠습니다. 텍스트 문자 트랜스폼에서 로케이션 값을 켜주고 수정을 하지 않습니다. 텍스트 매테리얼은 다른 글자와 똑같이 입혀줍니다. 오퍼레이터 스택에 들어갑니다. 애니메이터에서 타임을 추가합니다. 프로퍼티에서 텍스트 캐릭터 로케이션을 추가합니다. 앰플리튜드 X 값을 50으로 바꿔주겠습니다. 한 글자씩 움직이게 하기 위해 타임 오프셋을 1 주겠습니다. 반대 효과를 얻기 위해 -1로 변경해 주겠습니다. 뭔가 어색한 부분은 사이클 모드를 핑퐁으로 바꾸면 해결됩니다. 조금 어색하니 앰플리튜드 값을 75로 바꾸고 디테일 탭으로 돌아가 트랜스폼 값을 조금 수정해 보겠습니다. 마지막으로 배경이 될 별만 몇 개 넣고 끝내겠습니다. 모션 디자인에 별을 하나 넣어줍니다. 크기를 대충 조절하고 모서리를 4개로 설정하고 구석에 넣어줍니다. 애니메이터에서 펄스를 추가해 위치값을 프로퍼티에 하겠습니다. Z값을 50 주겠습니다. 너무 빠르니 사이클을 5초로 바꾸겠습니다. 펄스를 하나 더 추가해 이번엔 로테이션 값을 프로퍼티 해주겠습니다. X 로테이션 값을 360 주겠습니다. 너무 빠르니 사이클 값을 20초로 설정하겠습니다. 그대로 서너 개 복사해주고 몇 개는 모서리를, 몇 개는 내부 반경을 조절해주면 완성입니다. 애니메이터 값도 수정해서 다양한 결과를 얻어보세요. 감사합니다.